హాయ్ మేడం, దిస్ ఇస్ రమాకాంత్, మై సన్ నేమ్ ఇస్ హైనా. మేము లాస్ట్ ఫ్రమ్ 2 years నుంచి అడినాయిడ్స్ వల్ల చాలా సఫర్ అయ్యాం. రన్నింగ్ నోస్ ఉండడము, హస్కీ వాయిస్ ఉండడము, నైట్ టైం గుడకబెట్టడం, ఇవన్నీ చాలా ఇబ్బంది పెడుతుంది. ఏ హాస్పిటల్కి వెళ్ళాలి, ఎవరిని మీట్ అవ్వాలి, ఎలా అవ్వాలని చాలా మేము ఫ్యామిలీ ఇంటర్నల్ గా చాలా వరీ అవుతున్నాం. వన్ ఫైన్ డే అంకుర హాస్పిటల్లో డాక్టర్ రచన మేడం మీట్ అయిన తర్వాత మేడం చాలా కేరింగ్ గా ఫ్రెండ్లీ నేచర్ తో మాకు లాట్ ఆఫ్ థింగ్స్ మెసేజ్ చేశారు అండ్ అడ్రస్ చేశారు. ఒక 3 months మెడికేషన్ వాడాము. ఆఫ్టర్ దట్ ఫైనల్ డే బెటర్ టు మూవ్ సర్జరీ అని చెప్పేసి సర్జరీ చేసుకున్నాము. మా బాబుకి ఇప్పుడు సర్జరీ అయ్యి కూడా 3 months అవుతుంది. 3 months నుంచి హీఈస్ వెరీ గుడ్ అండ్ గ్రోతింగ్ స్టార్ట్ అయింది. పీస్ఫుల్ గా నిద్రపోగలుగుతున్నారు, హ్యాపీగా ఫుడ్ తీసుకోవడానికి గ్రోతింగ్ స్టార్ట్ అయింది. వీఆర్ వెరీ వెరీ హ్యాపీ. థ్యాంక్ యూ ఎవ్రీథింగ్ రచన. థ్యాంక్ యూ వెరీ మచ్. Thank you so much.